కొద్ది రోజుల క్రితం ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ శస్త్రచికిత్స చేయించుకున్న సంగతి తెలిసిందే. అయితే డాక్టర్ల సూచనలతో ప్రస్తుతం హైదరాబాద్ నివాసంలో ఆయన విశ్రాంతి తీసుకుంటున్నారు. దీంతో ప్రధాని మోడీ పవన్ కళ్యాణ్ను పరామర్శించారు. హైదరాబాద్ పర్యటనలో భాగంగా నగరానికి వచ్చిన నేపథ్యంలో పవన్ కళ్యాణ్ నివాసానికి ప్రధాని మోడీ వెళ్లారు. నరేంద్ర మోదీకి పవన్ కళ్యాణ్ కుటుంబం స్వాగతం పలికింది. పవన్ను కలిసి ఆరోగ్యంపై ఆరా తీశారు. త్వరగా కోలుకుని ప్రభుత్వ కార్యక్రమాల్లో పాల్గొనాలని పవన్ కళ్యాణ్కు మోడీ తెలిపారు. స్వయంగా వచ్చి పరామర్శించినందుకు ప్రధానమంత్రి మోదీకి పవన్ కళ్యాణ్ ధన్యవాదాలు తెలియజేశారు. అనంతరం జూబ్లీహిల్స్లోని సీఎం చంద్రబాబు నాయుడు నివాసానికి బయల్దేరి వెళ్లారు. అయితే పవన్ కళ్యాణ్ మోడీ భేటీ చారిత్రాత్మకమని జనసేన నేతలు హర్షం వ్యక్తం చేశారు. సాధారణంగా దేశ రాజకీయాల్లో అత్యంత కీలక నాయకులను మాత్రమే వ్యక్తిగతంగా కలిసే భారత ప్రధాని ఈరోజు ప్రత్యేకంగా జనసేన పార్టీ అధినేత ఆంధ్రప్రదేశ్ ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ నివాసానికి వెళ్లి కలవడం సాధారణ విషయం కాదు. అది కేవలం పరామర్శ కాదు, ఒక నాయకత్వానికి ఇచ్చిన గౌరవమని చెప్పుకొచ్చారు.